हाई फ्रेंड्स, वेलकम टू तेलुगु टेक एक्सपी यूट्यूब चैनल, दिस सुरेश। ई वीडियो में मनम एप्रिल 20 की संबंधी करंट अफेयर्स अनेटुवंटि चूद्दाम। प्रीवियस वीडियो लो एप्रिल 18th एंड एप्रिल 19th की संबंधी करंट अफेयर्स अनेटुवंटि मनम ऑलरेडी वीडियोस पोस्ट चेयडम जरिगिंदि। आ वीडियोस मीरु चूडकपोयिंटे ओकसारि किंद डिस्क्रिप्शन लो लिंक अनेदि प्रोवाइड चेस्तुन्नानु, ओकसारि आ लिंक यूज चेसि चेयंडि। लो फस्ट क्वेश्चन, हू अमंग दि फॉलोइंग हैज बीन अपॉइंटेड बाय द वर्ल्ड वाइड फंड इंडिया एज इट इज Ambassador for the Environmental Education Program. Sir, question mali chudandi idi. Who among the following has been appointed by the Worldwide Fund of India? Worldwide Fund anedi okka institution ledha oka organization ani cheppochu. Dani yokka బ్రాండ్ అంబాసిడర్గా దేని కొరకు? ఎన్విరాన్మెంటల్ ఇంజనీరింగ్ ప్రోగ్రామ్ లేదా ఎన్విరాన్మెంటల్ ఎడ్యుకేషన్ ప్రోగ్రామ్కి బ్రాండ్ అంబాసిడర్గా ఎవరిని అపాయింట్ చేశారు అంటే, విశ్వనాథన్ ఆనంద్ అనేటువంటి ఆయన్ని. ఎవరిని? విశ్వనాథన్ ఆనంద్ అనేటువంటి ఆయన్ని దీనికి బ్రాండ్ అంబాసిడర్గా అపాయింట్ చేయడం జరిగింది. నెక్స్ట్ సెకండ్ క్వశ్చన్, ఇన్ ఇట్స్ రీసెంట్ మెషర్స్ RBI has increased the ways and means advances limit of states by how much percent over the above the level as on March 31st, 2020 to provide greater comfort to states for undertaking COVID-19 containment in migration efforts? Answer D, 60%. In the percent, 60%. Next, third question. On which day the World Hemophilia Day is observed globally every year to raise awareness of hemophilia and other bleeding disorders? Prapanchavyaptanga World Hemophilia Day ni eppudu observe chestaru? Ade vidhanga deniki deni koraku ante hemophilia mariyu itara bleeding disorders ki sambandhinchi World Hemophilia Day anetuvanti observe chestaru. ఆ డేని ఎప్పుడు అంటే ఏప్రిల్ సెవెంటీన్త్ని వరల్డ్ హిమోఫీలియా డే అని అంటారు. నెక్స్ట్ ఫోర్త్ క్వశ్చన్, నేమ్ ద వెబ్సైట్ దట్ హ్యాస్ బీన్ లాంచ్ రీసెంట్లీ బై ద ఛత్తీస్గఢ్ గవర్నమెంట్ టు ప్రొవైడ్ హోమ్ డెలివరీ ఆఫ్ ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ డ్యూరింగ్ ద లాక్డౌన్. లాక్డౌన్ ఉన్నటువంటి రాష్ట్రాలలో ఛత్తీస్గఢ్ ఫ్రూట్స్ కానివ్వండి, వెజిటేబుల్స్ కానివ్వండి, వారి యొక్క సిటిజన్స్ని అందించడానికి ఒక వెబ్సైట్ అనేటువంటిది లాంచ్ చేసింది. ఆ వెబ్సైట్ ఏది అని చెప్పేసి అడుగుతున్నారు. ఆన్సర్ చూసి సీజీ హ్యాట్ అనేటువంటిది, సీజీ హ్యాట్, సీజీ హెచ్ఏఏటి అనేటువంటి వెబ్సైట్ ద్వారా ఛత్తీస్గఢ్ గవర్నమెంట్ వారి యొక్క స్టేట్ సిటిజన్స్కి ఫ్రూట్స్ మరియు వెజిటేబుల్స్ని లాక్డౌన్లో సరఫరా చేస్తున్నారంట. నెక్స్ట్ ఫిఫ్త్ క్వశ్చన్, World Hemophilia Day is observed globally every year. The theme of World Hemophilia Day 2020 is ప్రపంచవ్యాప్తంగా వరల్డ్ హిమోఫీలియా డే అనేటువంటిది ప్రతి సంవత్సరం జరుపుకుంటున్నారు. కానీ దాని యొక్క మెయిన్ థీమ్ ఏంటి అనేది చూసుకున్నట్లయితే ఒకసారి చూడండి, మెయిన్ థీమ్ ఏంటి? గెట్ ప్లస్ ఇన్వాల్వ్డ్ అని. నెక్స్ట్ సిక్స్త్ క్వశ్చన్, Which state government has recently launched a website CG had to provide home delivery? ఏ స్టేటు? దీనికి ఇందాక ముందు మనం చూసాము, అదే క్వశ్చన్ తిప్పి అడుగుతున్నారు. ఛత్తీస్గఢ్. ఏ స్టేట్? ఛత్తీస్గఢ్ అనేటువంటి స్టేట్. నెక్స్ట్ సెవెంత్ క్వశ్చన్, ది పూసా డికంటామినేషన్ అండ్ శానిటైజింగ్ టెనెల్ వాస్ ఇనాగ్రేటెడ్ రీసెంట్లీ, ఇట్ ఈస్ డెవలప్డ్ బై. The Pusa Decontamination and Sanitizing Tunnel was inaugurated recently. It is developed by Pusa Decontamination and Sanitizing Tunnel. Ni evaru develop chesaru? Answer A, ICAR ante Indian Agricultural Research Institute vallu. Evaru? Indian Agricultural Research Institute. Next, eighth question, name the Urban Cooperative Bank whose license was recently cancelled by the Reserve Bank of India. Name the Urban Cooperative Bank whose license was cancelled by Reserve Bank of India recently. Recent ga
అర్బన్ కోఆపరేటివ్ బ్యాంక్ అనేటువంటి దానికి ఒకదానికి రిజర్వ్ బ్యాంక్ వాళ్ళు రీసెంట్గా దాని యొక్క లైసెన్స్ అనేటువంటిది క్యాన్సిల్ చేయబడింది అర్బన్ కోఆపరేటివ్ బ్యాంక్స్లో. ఆ బ్యాంక్ యొక్క నేమ్ ఏంటి? ఆన్సర్ సి, మపూసా అర్బన్ కోఆపరేటివ్ బ్యాంక్ ఆఫ్ గోవా లిమిటెడ్. ఈ బ్యాంక్ని మపూసా అర్బన్ కోఆపరేటివ్ బ్యాంక్ ఆఫ్ గోవా లిమిటెడ్. నెక్స్ట్ 9th, నేమ్ ద ప్రెసిడెంట్ ఆఫ్ ఇంటర్నేషనల్ వెయిట్ లిఫ్టింగ్ ఫెడరేషన్ who has recently resigned within a week of allegations of suspected corruption and doping violations. Name the president of International Weightlifting Federation who has recently resigned within the wake of allegations of suspected corruption and doping violations. International Weightlifting Federation lo join aina varaniki ante president ga join aina varaniki resign chesinatvanti aina అంటే ఆయన పైన అలిగేషన్స్ ప్రకారం కరప్షన్స్ మరియు డోపింగ్ వైలేషన్స్కి పాల్గొన్నారని చెప్పేసి ఆయన పైన వచ్చినటువంటి వైలేషన్స్ని బేస్ చేసుకొని ఆయన రిజైన్ చేశారు. ఆయన యొక్క నేమ్ ఏంటి అంటే ఆయన సిడ్డి థామస్ అజన్ అనేటువంటి ఆయన. ఎవరు? థామస్ అజన్. నెక్స్ట్ 10th, వాట్ విల్ బి ద మస్కోట్ ఫర్ హ్యాన్జూ 2022 ఏషియన్ పారాగేమ్స్ చైనా. ఆయన చూడండి ఎఫ్ఈఐ ఎఫ్ఈఐ. నెక్స్ట్ 11th, నేమ్ ది పర్సన్ హూ హ్యాస్ బీన్ గివెన్ ది అడిషనల్ ఛార్జ్ యాజ్ చైర్మన్ అండ్ మేనేజింగ్ డైరెక్టర్ ఆఫ్ మహానగర్ టెలిఫోన్ నిగమ్ లిమిటెడ్ ఎంటీఎన్ఎల్. Name the person who has been given the additional charge as chairman and managing director of Mahanagar Telephone Nigam Limited. And say see, P.K. Purwar anaitvanta ayanki. Additional chairman ga MTNL ki ayanani niyaminchadam jarigindi. Next, 12th. Name the former American football player who has inducted into the నేషనల్ ఫుట్బాల్ లీగ్స్ ఎన్ఎఫ్ఎల్ ప్రో ఫుట్బాల్ హాల్ ఆఫ్ ఫేమ్ ఇన్ 1981 పాస్డ్ అవే రీసెంట్లీ. ఆన్సర్ బి విలీ డేవిస్. నెక్స్ట్ 13th, ది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా హ్యాస్ డిసైడెడ్ టు రెడ్యూస్ రివర్స్ రెపో రేట్ అండర్ ది లిక్విడిటీ అడ్జస్ట్మెంట్ ఫెసిలిటీ ఫ్రమ్ 4% టు హౌ మచ్ పర్సెంట్ విత్ ఇమీడియట్ ఎఫెక్ట్? 3.75%. ఎంత పర్సెంట్ తగ్గించారు రివర్స్ రెపో రేట్ని? 4% నుండి 3.75%కి తగ్గించారు. నెక్స్ట్ 14th, నేమ్ ది ఆర్గనైజేషన్ దట్ హ్యాస్ డెవలప్డ్ ఏ కాంపాక్ట్ అండ్ పోర్టబుల్ సాలిడ్ స్టేట్ సెన్సార్ టు డిటెక్ట్ హెవీ మెటల్ అయాన్స్ ఇన్ వాటర్. సరే మళ్ళీ చూడండి, name the organization that has developed a compact and portable soil waste leda solid state sensor to detect heavy metal ions in water. దీనికి ఆప్షన్ చూసినట్లయితే ఆప్షన్ ఏ సెంటర్ ఫర్ నానో అండ్ సాఫ్ట్ మ్యాటర్ సైన్సెస్, ఆప్షన్ బి నేషనల్ సెంటర్ ఫర్ బయోలాజికల్ సైన్సెస్ అండ్ రామన్ రీసెర్చ్ ఇన్స్టిట్యూట్, అండ్ డి వచ్చేసి ఆప్షన్ డి సెంట్రల్ ఇన్స్టిట్యూట్ ఆఫ్ ఫ్రెష్ వాటర్ ఆక్వాకల్చర్. 14th, ఆన్సర్ ఏ సెంటర్ ఫోర్ నానో అండ్ సాఫ్ట్ మ్యాటర్ సైన్సెస్. నేమ్ ది ఆర్గనైజేషన్ దట్ హ్యాస్ డెవలప్డ్ ఏ కాంపాక్ట్ అండ్ పోర్టబుల్ సాలిడ్ స్టేట్ సెన్సార్ టు డిటెక్ట్ హెవీ మెటల్ అయాన్స్ ఇన్ వాటర్. వాటర్లో హెవీ మెటల్ అయాన్స్ ఏవైతే ఉంటాయో వాటిని డిటెక్ట్ చేసేటువంటి పోర్టబుల్ సాలిడ్ స్టేట్ సెన్సార్ని డెవలప్ చేసినటువంటి వారు లేదా క్రియేట్ చేసినటువంటి వారు ఎవరు అని అడిగినప్పుడు సెంటర్ ఫర్ నానో అండ్ సాఫ్ట్ మ్యాటర్ సైన్సెస్, నానో అంటే చిన్న అని చెప్పేసి. 14th ఆన్సర్ ఏ. సో ది ఫ్రెండ్స్ April 20, 2020కి సంబంధించినటువంటి కరెంట్ అఫైర్స్. ఈ వీడియోలో ఈరోజుకు సంబంధించి ఏవైనా కరెంట్ అఫైర్స్ మిస్ అయినట్లయితే ఇప్పుడు లైవ్ వీడియోలో మీరు కింద కామెంట్ సెక్షన్లో తెలపొచ్చు, లేదా
మీరు కింద కామెంట్ సెక్షన్లో మామూలుగా మెన్షన్ చేసినా కూడా నేను అటువంటి కీ పాయింట్స్ని ఒకవేళ అవి యూస్ఫుల్ అయ్యేటువంటి క్వశ్చన్స్ అయితే ఖచ్చితంగా నెక్స్ట్ రోజు పబ్లిష్ చేసేటువంటి కరెంట్ అఫైర్స్ వీడియోలో నేను ఆ క్వశ్చన్స్ని పబ్లిష్ చేస్తాను. సో ఇది ఫ్రెండ్స్ దీనికి సంబంధించి 14 క్వశ్చన్స్ ఈరోజుకి సంబంధించినటువంటి కరెంట్ అఫైర్స్. వీడియో కనుక మీకు యూస్ఫుల్ అవుతుంది అనిపిస్తే లైక్ చేయండి, ఫ్రెండ్స్తో షేర్ చేయండి. ఇప్పటివరకు ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉండేటువంటి బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. అప్పుడే నేను పోస్ట్ చేసేటువంటి వీడియోస్ అనేవి మీకు నోటిఫికేషన్స్ ద్వారా వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.